আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি গোয়ালাবাজার, সিলেট জেলা উসমানীনগর থানা গোয়ালাবাজারে। প্রিয় ভিউয়ার্স, ইনো আওয়ার কারণ অইলো গিয়া আজকে রবিবার, সাপ্তাহিক গরুর বাজার। আর সামনে তো অবশ্যই আপনারা জানেন যে কুরবানি ঈদ, কুরবানি ঈদ সামনে রাখায় আজকে এই গরু ছাগল হাটো আমরা আইছি, আপনারা দেখাইতে কি জাত গরু আছে বা মানুষ আনাগোনা কেমন, গরু বেচা কিনা কিলা চলের, সব বিষয়ে আপনারা বিস্তারিত জানাইমু। তো জানতে অইলে আমার লগে থাকউক্কা, সম্পূর্ণ ভিডিও দেখউক্কা। তো আপনারা এখন দেখরা সম্পূর্ণ বাজার দেখরা, পর্যাপ্ত গরু এখনো, যেহেতু ঈদর আর 7-8 দিন বাকি আছে, তো এখনো কিছু গরু রইছে বা কেউ আনরা, আনরা না, বা সামনে দিয়া বা ঈদর 2 দিন আগে, 3 দিন আগে লইয়া আইবা, বাজার কিছুটা ফাঁকি। তারপরেও যা গরু আছে এনাফ, মানুষও প্রচুর মানুষ, আপনারা দেখরা। দেশি বিদেশি, আমার জানা মতে ইন্ডিয়া থাকি এখনো কোনো গরু বাংলাদেশে ঢুকছে না। যেগুলা আছে এগুলা বাংলাদেশি, রাজশাহী, কুমিল্লা, বগুড়া টগুড়া যেগুলা আছে সব দেশের বিভিন্ন প্রান্ত থাকি আইছে আমরার গোয়ালাবাজার। বাজারো ঢুকার রাস্তা, ঢুকার রাস্তার ওপাশে গরু আছে, বাজারর ভিতরেও গরু আছে, মানুষ আইরা যাওয়া যাওয়া কররা। বিভিন্ন সাইজর বিভিন্ন গরু। ভিউয়ার্স, আমরা অস্ট্রেলিয়ানটা দেখা দেখলাম, অনেক বড়। তো বাজারর আউটসাইডে রাখা অইছে, যেহেতু এটা বড় ডেকা, পাগলা ডেকা। দেখি ভাই একটু। এর বাজারর আউটসাইডে রাখা অইছে, অনেক বড় ডেকা একটা। একটু সাইড দিবেন আমার। বাজার বিশাল, তাহলে মাতার চেষ্টা করি আমরা। আসসালামু আলাইকুম। আপনার ভাইর নাম? কবির আহমদ। বাড়ি কোন জায়গা? বাড়ি নাথগঞ্জ। আচ্ছা, তা আপনার কিনছইন না এটা ঘরর? না, এটা ঘরে। ঘরের? জি। কয় দাঁতর একটা? এটা দুই দাঁতের। দুই দাঁতর। তো দাম কিলা করা? দাম তো আমরা ধরলাম 3.5ও করাম, 3ও করাম। 3.5, 3 লাখ, ওমালা। তো ভিউয়ার্স, তো দাম দুই দাঁতর গরু একটা, আর দাম পড়ে 3 লাখ থেকে 3.5 লাখর মতো। একটু সামনে দেখার চেষ্টা করি। Colour choiceful colour. নাম্বারটা কইবা নি একটু জোরে? 01703603014। ওকে। সো ভিউয়ার্স, আপনার যদি কারো এটা চয়েস অইয়া লাগে আর কিনার ইচ্ছা থাকে, তাহলে আমরা দেওয়া নাম্বারে আপনারা যোগাযোগ করবা, যোগাযোগ করলে আপনারা এটা পাইলিবা। অনেক বড় আছে, খুব কালারফুল চয়েস। তো ভিউয়ার্স, আমরা একটা ডেকা দেখলাম, সিলেটি কইন ডেকা, দোষা ষাঁড়, অনেক বড় একটা ষাঁড়, সম্পূর্ণ গুইরা দিকে। এগুলো সম্পর্কে জানবো আমরা একটু পরে, আগে আমরা দেখিলাই। আমার সামনে পিছনে গরু, আমি খুব একটু কষ্ট অইরা আপনারে দেখাইতে, তারপরে দেখাইরাম, কারণ কোনটা কোন লাত মারবো, আমারে ভাঙ্গিলিবো। দেখো, আপনারা দেখরা, আমি একটু জাগার মাঝে আপনারে দেখাইতে কষ্ট করে এরকম দেখাইতাম। দেখো, এটা যার গরু, আমরা তার লগে মাতার চেষ্টা করি। আসসালামু আলাইকুম। এটা আপনার? এটা কোন জাগার গরু এটা? আপনার ঘরর না কিনে আনছো? ঘরর, নায় নি? আপনার বাড়ি? নগরী কাপন। তো বেচতা কত আপনার কিয়া? বেচতাম তো 1.5 লাখ। আপনি কত দাম কইরা? 1.5 লাখ, 1.5 লাখ। 1.5 লাখ দাম কইরা। আপনার একটা না আর আছে? দুইটা তো। দুইটা আপনার, নানি? লালটাও আপনার? লালটাও ঘরর? ঘরর, দুইটা ঘরর। হ্যাঁ। চাচার দুইটা গরু লইয়া আইছইন। লালটার দাম কত? সমান দাম। দুইটা 1.5 লাখ। দাম দর অইছে নি তে কাস্টমার? ও, দাম দর। দাম দর অর। বাট পড়তায় পুষের না। আপনারা কইবা এখন। তো ভিউয়ার্স, দাম কইরা 1.5 লাখ। আপনি যা মনে করেন। কাস্টমার লগে মাইতা যদি অই যায়, পড়তা পুষি যায়, তে ছাড়াই লইব। নাম্বারটা কউক্কা, মুখস্থ নি? 01722397710। 10। ওকে। তো ভিউয়ার্স, আপনারা যদি দেখা দেখি চয়েস লাগে, তাহলে যে নাম্বার দিছি, আর নাম্বারে আপনারা যোগাযোগ করলে তার লগে কিনতে পারবেন। আমি আপনার লালটাও দেখাইরাম। এই লালটা যেটা, এগু 1.5 লাখ টাকা দাম চাওয়া অইলো। দেখউক্কা। তে কয় দাঁত? কালাটা ছয় দাঁত, আর এগু চাইরটা। তো কালাটা অইলো গিয়া ছয় দাঁত। আর এটা অইলো গিয়া আপনার চাইর দাঁত। ঠিক আছে। আচ্ছা, একটু হোসেন। ভিউয়ার্স, খুব সুন্দর গরু আমরা দেখলাম। অনেক ফিসলা। ওকে, এক সাইজর সব, এক কালারও আছে। গোয়ালাবাজার আমরা আছি, গরুর হাটো। অনেক বড় বড় গরু ইনকানো আছে। বিশাল। ও কালা গরুগু হনো নাকি? এগুলা কার? বাহ। এগুলা কার আছে, আপনার নি? কোন থেকে আনছেন ইসা? কালা গরুগু লইয়া হবে। বিকি নি, বিকি? ভিউয়ার্স, আমরা একটা গরু দেখাম। ষাঁড়, সিলেটিটা দেখা। অনেক, এক কালার এটা। সুন্দরও দেখতে। আর এটা যাই লইয়া আইছইন, তান লগে মাতি আমরা। আপনি, আসসালামু আলাইকুম। আপনার গরু কয়টা আনছইন? গরু তো আছিল আপনার 10টা। 10টা। কিন্তু এই দেখা একটা কোন জায়গার? দেখা এটা দেশি। দেশি বলতে আমরা এলাকার না কিনে আনছইন? না, না, এলাকার। আপনি নিজে পালছইন? আচ্ছা। দাঁত কয়টা? চাইরটা। চাইরটা। দাম কত কইরা? দাম কইরাম 1 লাখ 60। 1 লাখ 60। আচ্ছা, আচ্ছা, আচ্ছা। কাস্টমার লগে মাতুত অইছে নি তে? অইছে। দাম দর চলের? চলে। আপনি 60 কইলা, কাস্টমার কত কইলো? কাস্টমার ওই যে 1 লাখ 10। 1 লাখ 10। আচ্ছা। আর কই আপনার? এটা ছোট। এগু আপনার ঘরর? না, এটা কিনা। এটা কোন থেকে আনছেন? কিনা? এটা আনছি রাজশাহী থেকে। রাজশাহী থেকে? ও, সবটি রাজশাহী থেকে? তো আমরা দেখলাম রাজশাহী গরু দেখলাম। এটা ফার্মও, রাজশাহী ফার্ম থেকে কিনে আনছো? আচ্ছা, কালাটা কয় দাঁত? কালাটা যাচ্ছে দুইটা। দুইটা। দাম কত চাইরা? দর চাইরাম 65। 65। তো আশিকুর দাম 65 চাওয়া অইছে, 65 কইরা। কারণ যে নেওয়াই বা কাস্টমার যে মাতিয়া নিবা, দাম দর অইলে তো ওই যাইব। তো যোগাযোগ করবো, অনো আছি আমি। আপনি অনো আছইন? জি, হ্যাঁ। আপনি অনো আইলে মিলবো? আচ্ছা, ওকে, thank you. তো লড়াচড়া করে, কারণ আমি রিস্কর মাঝে আছি, আমার সামনে পিছনে গরু, কষ্ট করি গরু চিপা চাপা আসলাম, আর একটা গুঞ্জা লাত মারবো, ছাড়াইলেও আমার এসো। দেখো। এগু দেখতে লাগে মাইরল ডেগাওয়া। পেটুর ফাড়া। না কিতা? আয়। ভিউয়ার্স, আপনারা দেখরা। তো দেশি এলাকার নায় নি? ঘরর? দাঁত কয়টা? চাইরটা। দাম কত কইছেন? দাম? 95। 95। কাস্টমার লগে মাত অইছে নি তে? দাম দর নাই? কাস্টমার কেমন? নাই? এখনো ঈদর বাকি আছে বাক্কা। দেখি ভাই, করো। কেনে? বুঝলাম না, কথা বিষয় বুঝাই কউক্কা। গাই মরিলে বাছুর দি কিতা করতা? বাছুরর তো দরকার না। হ্যাঁ, তাও ঠিক। ভিউয়ার্স, দেখরা। হ্যাঁ, ভিউয়ার্স, অনেক মানুষ, কাস্টমার আছইন, কিছু আইছইন দেখাত, কিছু আইছইন, কেউ আইছইন কিনাত। মূলত চলের বাজার, বাজার মান্দা, তেমন একটা ভালা নায়, যেহেতু এখনো ঈদর অনেক বাকি আছে। দেবর, ভালা আছইন নি? ভালা। চলের নি ব্যবসা বাণিজ্য? গরুরে কিতা খাওয়াইন, ইতা খের নি? তে কুন জাগার গরু? বগুড়া? কয়টা আনছইন? 20টা গরু আনছইন। সব আপনার নি? আচ্ছা, আচ্ছা। ইনো কয়টা আনছইন? এটা খুলো। বগুড়া গরু। সুন্দর গরু। কালার ঠিক আছে। আমারও চয়েস লাগে, ভালা লাগে, এক কালার। অগু কার? ভাই, আমার গরু। আপনার নি? জি, জি। সুন্দর কালার একটা। লাতে তো মারবো নি আমারে। না, মারতো না, মারতো না, মারতো না। তে কুন জাগার? এটা রাজশাহী বগুড়ার গরু। এটা রাজশাহী, নায় নি? দাঁত কয়টা এটার? দাঁত তো দুইটা। দুইটা। দাম কিলা চাইরা এটা? এটার দাম ভাই 75। 75 নায় নি? দুই দাঁতর? দুই দাঁতর। 75,000। আপনার নাম কিতা ভাই? আমার নাম মকদ্দুস ভাই। বাড়ি কুন জাগাত? বাড়ি বাদেশ্বর। বাদেশ্বর। আপনে অনো সবসময় আইন নি? হ্যাঁ, সবসময়। আপনার ও লাইন আপনার? হ্যাঁ। তো ব্যবসা করি আমরা গোয়ালাবাজার। আচ্ছা। এইটা কয় দাঁতর? এ দুই দাঁতর ভাই। দুই দাঁতর? ইগু কত বেচতা? ইগু 80 বেচা লাগবে। 80। আপনার ডেগা সুন্দর কিন্তু একটা। এটা খুব সুন্দর। এটা মাংস বেশি। কোনটা? মাংস ঠিক আছে, কালারও সেই। বাস, আমার খুব চয়েস লাগছে ওটা। আপনারা জানি না কিলা লাগবো। দেখউক্কা, খুব সুন্দর। তো এই করোনা মহামারীর কারণে কাস্টমার এখন একটু কম। এক কথা বলতে, এখন যারা আগে কুরবানি দিত পাঁচটা, এরা দের একটা বা দুইটা। করোনা হলো সব দেশ আইজ বিপর্যয়, the world, সব মানুষও যারা বিদেশ বাড়ি, যারা প্রবাসী, তারা ইনকাম একবারে সীমিত, যার কারণে একবার কুরবানি কম অইবো। গত বছরের তুলনায় এবার কুরবানি অনেকটা কম অইবো, এর কারণে কাস্টমারও আনাগোনা একটু কম। দেখরা, আপনারা দেখরা যে অনেক গরু দোকান, প্রচুর গরু আছে গোয়ালাবাজার। ও গরু ব্যবসায়ী বাজারর, তানরে একটু মাতাউক্কা, তানরে একটু দেউক্কা জোর। ও দেউক্কা। তা কুন জাগার বা গরু? জাগা কোন জাগা থাকি আনছইন? রাজশাহী। ভিউয়ার্স, আমরা রাজশাহী গরু দেখরাম। ওটা কয় দাঁতর? চাইর দাঁতর। আমরা চাইর দাঁতর একটা দেখরাম। এটা রাজশাহী। দাম কত চাইরা? 90 চাই। 90। ভিউয়ার্স, এগু রাজশাহী চাইর দাঁতর। দাম চাওয়া 90। লাত মারবো নি বা? তো প্রিয় ভিউয়ার্স, গরুর হাটানো একটা মোষ দেখতাম পারছি। তো একটা মোষ লইয়া উঠা অইছে কুরবানি দেওয়ার লাগি। আমি আপনার সম্পূর্ণ মহিষ একদম চাইরাম। তো মহিলা? মহিলা। কিন্তু তো বইতো না, ফালার লাগি। মহিলা তো বই নি? কুরবানি? হ্যাঁ, ঠিক। মারবো নি? তো মহিলা বয়স। বয়স নি কয়টা রে? বয়স। দাঁত কয়টা একটা? দুইটা। দুই দাঁতর। এর বাচ্চা হচ্ছে না, নাই নি? না, না। ও, ও, ও। খুব লক্ষ্মী, মানে না তো? পারে না, পারে না। দাম কত একটা বেচা? খেয়াল কত? আপনি নিবার কথা? কার একটা? আমার। হ্যাঁ, আপনার বাড়ি কোন জায়গা? আমার বাড়ি গুনারপাড়া। গুনারপাড়া। আপনার একটা না আরো আছে? আরো আছে। আচ্ছা, একটা লই আইছে? একটা লই আইছে। আচ্ছা, আচ্ছা। এগু বেচা কত দাম কররা? আমি 1,40,000। 1,40,000। এগু তো কোনো বাচ্চা আছে না, বাচ্চা আছে? না, বাচ্চা নাই। বাচ্চা নাই। 1,40,000 কইরা। তো ভিউয়ার্স, এটা দুই দাঁতর মহিষ, মহিলা মহিষ, এটা বিক্রি কইরা 1,40,000। সো, আমরা ভিডিও দেখি কেউ নিতো চাইন কোনো কেউ, তো আপনার লগে কিলা যোগাযোগ করতা? ফোনে যোগাযোগ করবা। নাম্বারটা একটু কউক্কা। ও, মুখ দি কইলাও। 017 56380835। লাস্টে কত? 35। 35, ওকে। সো ভিউয়ার্স, আপনারা কেউ মহিষ কিনার ইচ্ছা থাকলে আমি ভিডিও যদি দেখইন, তাহলে আমরা যোগাযোগ করবা, আমি আপনারে মিলাই দিমু। যেহেতু আপনার নাম্বার আমরা দিমু, আপনার নাম্বার যোগাযোগ করলে আপনারা পাইলিবা। ভিউয়ার্স, যারা ছিট করইন, তার লগে মাতমু আমরা। দেখুন বাজারর নিরাপত্তা তারা কিতা কিতা করো। অনেক মানুষ। আদাব। ভালো আছেন? আপনাদের এখানে হাজারে কত ছিট? এখানে সরকারি হাজারে 70 টাকা। সরকারি হাজারে 70 টাকা। এখন যদি একটা 50,000 টাকা কিনে, তাহলে 2500 টাকা। 2500 টাকা। আচ্ছা, আপনাদের বাজারে আইনের কোনো ইয়ে, সরকারি কোনো নির্দেশনা আছে, মাস্ক পরে বা যে আছে, অবশ্যই আছে। হ্যাঁ, আপনারা কি মাইকিং করছেন এই মাস্ক পরে সবাই ঢোকার জন্য? তারা তো মাস্ক দেখি নাই। যত না, আমরা তো মাস্ক নিজে নিয়ে আইছি, ওরে আমরা মাইকিং করছি, এরপরে আমরা ব্যানার লাগাইছি। হ্যাঁ, সব কিছু পরে চেষ্টা করবেন সবাইকে মাস্ক পরে ঢুকানোর জন্য। আমরা মাস্ক আনিয়ে রাখছি। এটা ফ্রি দেন? আমরা আপাতত যারা উপস্থিত আছে, আমরা ফ্রি চাইলে ফ্রিও দিই। বুঝতে পারছি। ভিউয়ার্স, আমরা হাজারে 70 টাকা দেখলাম। গরুর ছিট যেটা, না, আইনের লোক আছে, প্রশাসনের মানুষ আছে, কন্টিনিউ দায়িত্বরত অবস্থায় আছেন, প্রশাসনের লোক আছেন। প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেলের পক্ষ থেকে বিদায় নিয়ার আগে আমি জুবাইল, আপনারা ভালা থাকবা। আমরা চ্যানেলের লগে থাকবা, like, comment, share, subscribe করবা। আজকে প্রচণ্ড গরম, মারতেও কষ্ট, আর আমি যে রিক্সের উপর উবাত আছি, পড়ি গেলে খালো। সো ভালা থাকবা, আমার লাগি দোয়া করবা, আপনারা ভালা থাকবা। আর বাজারো গেলে অবশ্যই মাস্ক ইউজ করবা। সো ভালা থাকবা, আল্লাহ হাফিজ, আসসালামু আলাইকুম।